Subscribe now and press the bell icon. Never miss an update. హాయ్ వ్యూవర్స్, నా పేరు ప్రేమ్ కుమార్. మీరు చూస్తున్నారు మీ ఫేవరెట్ ఛానల్ ప్రేమ్ కుమార్ టెక్ విజన్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు కనుక మా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ పైన ట్యాప్ చేసి ఆల్ పైన క్లిక్ చేయండి. ఇలా చేస్తే మేము చేసే వీడియోలు ఎప్పటికప్పుడు మెయిల్ మరియు నోటిఫికేషన్ రూపంలో వస్తాయి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకొని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కు షేర్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీ సలహాలు సూచనలను కింద కామెంట్ రూపంలో తెలియజేయండి. ఫ్రెండ్స్, ఈరోజటి వీడియో ఏమిటంటే, అంతకన్నా ముందు మన ఛానల్లోకి వీడియో చేయడానికి ఒక కొత్త పర్సన్ అనేది రావడం జరిగింది. తనెవరో కాదు, మనందరికీ పరిచయం ఉన్న వ్యక్తే, సూర్యనారాయణ ఫ్రమ్ తిరుపతి. ఈ వీడియో ఏమిటో ఆయన మాటల్లోనే విందాం. వెల్కమ్ టు సూర్యనారాయణ గారు. హాయ్ ఫ్రెండ్స్, నమస్కారం అండి. మీరు చూస్తున్నారు ప్రేమ్ కుమార్ టెక్ విజన్ యూట్యూబ్ ఛానల్. నా పేరు సూర్యనారాయణ ఫ్రమ్ తిరుపతి. నన్ను ఈ ఛానల్లో ఒక టాపిక్ని చేయమంటూ నన్ను ఆహ్వానించారు ప్రేమ్ కుమార్ గారు. సో ధన్యవాదాలు ప్రేమ్. తప్పకుండా నాదైన రీతిలో నేను ఈ యొక్క టాపిక్ని కొనసాగించి మన ఛానల్కి మంచి నేమ్ తీసుకొచ్చే ప్రయత్నం చేస్తాను. ఇక ఏమాత్రం ఆలస్యం చేయకుండా వీడియోని అయితే ప్రారంభించేద్దాం. టాపిక్ నేమ్ ప్రేమ్ కుమార్ గారు నన్నే చెప్పమన్నారు కూడా చెప్పేస్తున్నాను. సో ఏమాత్రం ఆలస్యం చేయకుండా మనం వీడియోలోకి వెళ్దాం. ఇది ఏంటంటే, ఫర్ సామ్సంగ్ యూజర్స్, నోటిఫికేషన్ సౌండ్స్ అయితే మన దగ్గర ఉన్న ఆడియోస్ని సెట్ చేసుకుంటామో లేదో నాకైతే తెలియదు. ఈరోజు ఏంటంటే, మన దగ్గర ఉన్న ఆడియోస్తో ఏ యాప్ని వాడకుండా రింగ్ టోన్స్ని సెట్ చేసుకోవచ్చా, ఇటు కాలర్ రింగ్ టోన్స్ని సెట్ చేసుకోవచ్చా అనేది ఎగ్జాక్ట్లీ మన దగ్గర ఏదైనా ఆడియోస్ ఉంటే చాలు, ఆ ఆడియోస్నే మనకి ఇష్టం వచ్చినట్టుగా రింగ్ టోన్గా పెట్టుకోవచ్చు. బట్ ఏంటంటే, ఆ ఆడియో చిన్నదిగా ఉంటే ఇంకా బాగుంటుంది అంతే. ఎందుకంటే మనం కట్ చేసి దీంట్లో పెట్టలేం కదా. సో అటువంటి ఫెసిలిటీ వస్తే ఇంకా బాగుంటుంది. బట్ ఎక్కడో చోట మనకి దొరుకుతూనే ఉంటాయి చిన్న చిన్న ఆడియోస్. అవన్నీ వింటూ మీకు నచ్చినటువంటి ఆడియోస్ అంటే ఓకే, యాప్లో నుంచి తీసుకొని వచ్చి పెట్టుకునేది వేరే. బట్ ఏంటంటే, మన దగ్గర ఇప్పుడు ఆడియో ఉంది, ఆ ఆడియోని రింగ్ టోన్లోకి పంపించి మనం పెట్టుకోవాలన్నా, లేదా ఆ ఆడియో కోసమే యాప్ తీసుకోవాలన్నా విసుగ్గా ఉంటుంది కొంతమందికి. సో ఆ కొంతమంది కోసం ఈ వీడియో అనమాట. ఏమాత్రం ఆలస్యం చేయకుండా టాపిక్ని అయితే ప్రారంభించేద్దాం. మన దగ్గర ఉన్నటువంటి ఇంటర్నల్ మెమరీలో ఉన్నటువంటి ఆడియోని ఏ యాప్ని ఉపయోగించకుండా రింగ్ టోన్ మనం సామ్సంగ్ మొబైల్లో సెట్ చేసుకోవచ్చా అనేది చూద్దాం. సిమ్ 1కి ఒక రింగ్ టోన్ పెట్టుకోవచ్చు, సిమ్ 2కి ఒక రింగ్ టోన్ పెట్టుకోవచ్చు. సో అదేదో చూద్దాం. ఇప్పుడు నేను దానికోసం సెట్టింగ్స్ తీసుకుంటున్నాను. Gallery, place, Google, page, phone. 1 second. Page, Google, my phone, settings. సెట్టింగ్స్ మీద నేను ట్యాప్ చేశాను. ఇప్పుడు స్వైప్ చేస్తున్నాను. List, search setting, sounds and vibration, sound mode ringtone. దీని మీద నేను ట్యాప్ చేస్తున్నాను. నేను సిమ్ 2కి రింగ్ టోన్ సెట్ చేస్తాను. ట్యాప్ చేస్తున్నాను. Sounds and vibration. ఓకే, ఇప్పుడు నేను Sounds and vibration. Search settings, button. Sounds and navigate up, button. Vibration intensity. System sound / vibrate. Sound quality and separate app sound. Looking for something. Do not disturb. Navigate up. Sounds and vibration. Search settings. Sim 1. Ringtone. Sim 1. Chiapas Marimba. Jamina Contreras. Sim 2. Atomic Bell. నేను ఆల్రెడీ ప్రయత్నం చేశాను ఆ ఆడియో పెట్టి. యూట్యూబ్ ఆడియో లైబ్రరీలో నుంచి వచ్చినటువంటి ఆ సౌండ్, అది ఆడియో సౌండ్ నేను పెట్టుకున్నాను. సో ఇప్పుడు నేను సిమ్ 2కి మారుస్తాను. ఎందుకంటే నేను ఆల్రెడీ సిమ్ 1లో ప్రయత్నం చేశాను కాబట్టి ఇప్పుడు నేను సిమ్ 2కి ప్రయత్నం చేస్తాను. ట్యాప్ చేస్తున్నాను. ఇప్పుడు నేను స్వైప్ చేస్తాను. ఇక్కడ రింగ్ టోన్ సిమ్ 1, సిమ్ 2 అని చెప్పింది కదా, ఏ సిమ్కి ఏ టోన్ ఉందో చెప్పింది కదా, దాని మీద నేను ట్యాప్ చేశాను. ట్యాప్ చేసిన తర్వాత ఇప్పుడు నేను స్వైప్ చేస్తాను. సిమ్ 1 Chiapas Marimba Jamina Contreras. ఇది సిమ్ 1. సిమ్ 2 Atomic Bell. సిమ్ 2కి వాళ్ళు ఇచ్చినటువంటి రింగ్ టోన్ ఇది అటామిక్ బెల్. సో ఇప్పుడు దీని మీద నేను ట్యాప్ చేస్తున్నాను. ఇప్పుడు నేను స్వైప్ చేస్తాను. Planet. Over the horizon, outer orbit, Neptune, moon, homecoming, finding galaxy, com, ticked, asteroid,
Delete. Chiapas Marimba. Silent. Call background. Add. Button. ఇక్కడ యాడ్ బటన్ అని ఉంటుంది, దీని మీద నేను ట్యాప్ చేస్తాను. Call background. Add. Button. ట్యాప్ చేస్తాను. Sound picker. ఇప్పుడు దీంట్లో ఉన్న దగ్గర నుంచి నేను ఒక ఆడియో సెలెక్ట్ చేసుకుంటాను. Play selected highlights only. Not picked. Radio button. Chiapas Marimba. Jamaican. Not picked. Radio button. Everything has a beginning. Joel Cummins. Unknown. నేను నా దగ్గర ఆడియో లైబ్రరీ మ్యూజిక్స్ డౌన్లోడ్ చేశాను కదా, నేను వీడియోస్కి పెట్టడానికి కావచ్చు, ఇంక దేనికైనా కావచ్చు, ఆడియో లైబ్రరీ నుంచి నేను ఒక మ్యూజిక్ డౌన్లోడ్ చేయడం జరిగిందనమాట. ఇప్పుడు దీని మీద నేను టిక్ చేస్తాను. టిక్ చేయగానే ప్లే అవుతుంది. ప్లే అవ్వగానే నేను మళ్ళీ దాని మీద ట్యాప్ చేసి పాస్ చేస్తాను. ఇప్పుడు నేను టిక్ చేస్తున్నాను. ఓకే, ఇప్పుడు నేను దీన్ని రింగ్ టోన్గా సెట్ చేస్తున్నాను. అంటే ఆల్రెడీ టిక్ చేశాను, టిక్ అయిపోయింది. టిక్ అయిపోయిన తర్వాత మనం మళ్ళీ స్వైప్ చేద్దాం, రైట్కి స్వైప్ చేద్దాం. ఇక్కడ డన్ బటన్ అని వస్తుంది, దీని మీద ట్యాప్ చేసేస్తే సరిపోతుంది ఫ్రెండ్స్. అంతే, సింపుల్. ఇప్పుడు మనం బ్యాక్ వద్దాం. ఇప్పుడు నేను మీకు ఏ పేరైతే వినిపించానో ఆ సిమ్స్లో ఆ పేర్లే వినిపిస్తాయా చూడండి. ఇది నేను పెట్టిన రింగ్ టోన్ అని చెప్పాను, ఆ పేరు అలాగే ఉంది. ఇప్పుడు సిమ్ 2కి అటామిక్ బెల్ అని చూపించింది అంతకుముందు, అది ఉందా మారిందా చూడండి. సో ఇలా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు నేను స్వైప్ చేస్తాను, బ్యాక్ వస్తాను. Notification sound. Sim 1. Space line. Sim 2. Signal. సేమ్ ఫ్రెండ్స్, ఇలాగే ఇక్కడ ట్యాప్ చేస్తే ఇప్పుడు నాకు ఇక్కడ నోటిఫికేషన్ సౌండ్స్ని సెట్ చేసుకోవడానికి కొంచెం సపోర్ట్ చేయట్లేదు. ఇట్ ఈస్ అ స్మాల్ ప్రాబ్లం, ఎందుకో తెలీదు. సో సేమ్ ఇలాగే ఇట్లే మనకు వస్తుంది. ఇది 11th వర్షన్ వరకు సెట్ చేయడం కొంచెం ఇబ్బందిగానే ఉంటుంది. నోటిఫికేషన్ టోన్స్ వరకు మనం సెట్ చేయలేము, అంటే సెట్ చేయవచ్చు, బట్ ఇబ్బందిగా ఉంటుంది. ఒకసారి దొరుకుతుంది, ఒకసారి దొరకదు. వీళ్ళు ఇచ్చిన టోన్స్ అయితే బిరినా సెట్ అయిపోతున్నాయి, బట్ ఏంటంటే త్వరగా సెట్ అయిపోతున్నాయి. బట్ ఏంటంటే రింగ్ టోన్ మాత్రం ఖచ్చితంగా మనకు నచ్చినట్టు సెట్ చేసుకోవచ్చు. ఇక్కడ ఇంకా స్వైప్ చేద్దాం, ఇంకేమన్నా ఉందేమో. సేమ్ 12th వర్షన్ అయితే ఇలాగే మనకు చూపిస్తుంది. ఎలా ఇలా చూపిస్తుంది. మనం ట్యాప్ చేసి మనకిష్టం వచ్చిన సిమ్ని సెలెక్ట్ చేసుకొని సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఓకే, సరే ఇప్పుడు మనం ముందుకు స్వైప్ చేద్దాం. వాల్యూమ్, call vibration pattern, volume, call notification vibration pattern, TikTok. ఓకే, మనకి నోటిఫికేషన్ వైబ్రేషన్ ట్యాబ్ కూడా మనం మార్చుకోవచ్చు. సో ఇలా మనం రింగ్ టోన్ క్రియేట్ చేసుకోవచ్చు. రింగ్ టోన్కి సిమ్ 1, సిమ్ 2 ఇంకేమైనా ఉన్నాయో చూద్దాం ఒకసారి. Volume, notification sound, sim, ringtone, sim 1, Chiapas Marimba, Jamina Contreras, sim 2, everything has a beginning, Joel Cummins. సో ఇప్పుడు నేను ట్యాప్ చేస్తున్నాను. Ringtone, sim 1, Chiapas Marimba, sim 2, everything, navigate up, button. అంతే ఫ్రెండ్స్, కేవలం సిమ్ 1కి సిమ్ 2కి మాత్రమే మనం రింగ్ టోన్గా సెలెక్ట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ ఇవాటి వీడియో. సామ్సంగ్ యూజర్స్ వాళ్ళు రింగ్ టోన్గా సామ్సంగ్ మొబైల్ యూజర్స్ రింగ్ టోన్గా మన దగ్గర ఉన్నటువంటి ఆడియోస్ని ఎలా సెట్ చేసుకోవాలో ఇది ఫ్రెండ్స్ టాపిక్. ఏం లేదు ఫ్రెండ్స్, థియరీ రూపంలో కొంచెం చెప్తాను. ముందుగా సెట్టింగ్స్ తీసుకుంటాం. సెట్టింగ్స్ తీసుకొని సౌండ్స్ అండ్ వైబ్రేషన్స్ అలా వస్తుంది కదా, దాని మీద మనం ట్యాప్ చేయాలి. ట్యాప్ చేసిన తర్వాత మనకి స్వైప్ చేసుకుంటూ వెళ్తే ఏ సిమ్కి ఏ రింగ్ టోన్ ఉందో ఒకసారిగా చెప్పేస్తుంది. సిమ్ 1కి ఇది, సిమ్ 2కి ఇది అని. మళ్ళీ మనం ట్యాప్ చేసిన తర్వాత సిమ్ 2 అని చెప్పి ఏ రింగ్ టోన్ ఉందో చెప్తుంది. సిమ్ 1 అని చెప్పి ఏ రింగ్ టోన్ ఉందో చెప్తుంది. దాని మీద మనం ట్యాప్ చేసి వాళ్ళు ఇచ్చినటువంటి టోన్స్ని పెట్టుకోవాలనుకుంటే అక్కడ టోన్స్ చూపిస్తుంది, దాని మీద ట్యాప్ చేస్తే సరిపోతుంది. సో స్వైప్ చేసుకుంటూ వస్తే డన్ బటన్ అడుగుతుంది, డన్ ఇచ్చేస్తే సరిపోతుంది. లేదు అనుకుంటే మన దగ్గర ఉన్న ఆడియో సెలెక్ట్ చేసుకోవాలనుకుంటే మనం స్వైప్ చేసుకుంటూ వస్తే పక్కన యాడ్ బటన్ అని వస్తుంది. ఆ యాడ్ బటన్ మీద ట్యాప్ చేసి మనం ఆడియో ఎంచుకున్న తర్వాత ఆడియో మీద ప్లే చేసిన తర్వాత ఆడియో కనపడుతుంది కదా, దాని మీద ప్లే చేసిన తర్వాత మళ్ళీ దాని మీద ట్యాప్ చేస్తే ఆగిపోతుంది. మళ్ళీ స్వైప్ చేసుకుంటూ వచ్చి డన్ ఇచ్చేసామంటే ఆటోమేటిక్గా అది రింగ్ టోన్గా సెట్ అయిపోతుంది ఫ్రెండ్స్. ఇది ఫ్రెండ్స్
ఇవాటి వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే దయచేసి లైక్ చేయండి, నచ్చకపోతే డిస్లైక్ చేయండి. దానికి గల కారణాలను మాత్రం మా కామెంట్ బాక్స్లో తెలియచేయండి. సో ఫ్రెండ్స్, వచ్చే మంచి వీడియోతో మీ ముందుకు వస్తుంది మీ ప్రేమ్ కుమార్ టెక్ విజన్ యూట్యూబ్ ఛానల్. అంటిల్ దెన్ బాయ్, సీ యూ, టేక్ కేర్, జై హింద్.